เข้าไปกราบพระธรรมพระเจ้าเสียก่อน เพื่อเป๋นมงคลตี้หลับตี้นอนของบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ตลอดเถิงเจ้าของสถานีกู้สถานีเน่อ เอ้า ตื่นแล้วเนาะ โอ้ โยมสมพร รัตนัง ป่าเหมือดตื่นแล้ว โยมรัชนี คำพงป้อก็ตื่นแล้ว เอ้า ไหว้พระเน่อ เพื่อเป๋นมงคลตี้หลับตี้นอนเนาะ เปิดไว้ตี้ไหน โอ้ สุทัศน์ อภิวงศ์ อภิวงศ์ก็ตื่นแล้ว เอ้า ไหว้พระกราบพระก่อนเน่อ ศรัทธาญาติโยม เดี๋ยวจะได้มาอู้มาจ๋ากั๋นต่อไปเนาะ เอา กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต วะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคค ลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแป๋ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาป ปารมี หื้อก่อเป๋นเวียงสัจจะปารมี แวดระวังดีเป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบบังหน้าไม้และปืนไฟ อธิฏฐานปารมี ปราบปราบปราบไฟจุแห่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวทเตศ นางธรณีอัศจรรย์ เสมือนปันอยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นานองนานอเป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสถานพระพุทธังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่นางธรณีออกมารีดน้อยผมอยู่ข้างธาตุจังหลาย ขาดขะงาสับพ้นดินพ้นน้ำนาที ลงพระไพร่ก็ฮับตับเต้าพญามาร เอาอาปุนกัวกราบยกมือตูนหัวใส่เกล้า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจั๊นตั้งไว้ตังหน้าก็ได้ เก้าจั๊นตั้งไว้ตังหลังก็ได้ เก้าจั๊นตั้งแต่หัวเถิงตี๋นก็ได้ เก้าจั๊นตั้งแต่ตี๋นเถิงหัวก็ได้ เก้าจั๊นแสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหาก็จักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธะอินทา ธัมมะอินทา สังฆะอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กลางแผ่นดิน กันกาละเนิกเกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาจและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุผู้จุคนและเจ้าของสถานีวิทยุกู้สถานียามนี้แด่เต๊อะ พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆ รักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธปก ธัมมังปิด สังฆังมิด อายุ วัณโณ สุขัง พลัง สาธุ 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 โอมทิพย์สะมังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋ กู้เตียนนี้ ปราบเมืองผีมาจุดาว บ่ฮู้เก้นจิตเป่า ปราบกิ๋นมา ร้อยเอ็ดภาษา กู้ก็ปราบได้ ใต้ตื้นฟ้าเหนือหน้าแผ่นดิน เก๊าดินกู้ก็เป๋นน้ำ เก๊ากลางกู้ก็เป๋นแม่น้ำใหญ่ ก็จักออกไปถมหัวผีต๋าย ปายลิ้นกู้ก็เป๋น ดัดเห็นกาปราบไต้ฟ้า กู้เตี้ยงปะกัวสร้าง โอมสะอาปะโตมังสวาอาย โอมปิดจะรำแผ่นดินดำ ไหววาวาดสายต๋า ผีขาดกับหนีละคนดี ตู่ไว้ตี้นี่อย่าเอาตวย หมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยน อย่าได้มาใก้ ผียักษ์หลายจุ่งหนีปัน ตังกุมปันยักษ์หลาย อันต้องเตียวไพร่ หื้อหนีไปสวะหาย ดูกะลาเจ้าพันว่า อันว่าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานาเป๋นต้นว่าไฟไปไหม้ก็ดี ไฟอันเจ็บ ใครได้เป๋นพยาธิก็ดี อุปัทวะกังวล มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของจากภัยตังหลาย บัดนี้ข้าพเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้ามูลศรัทธาเจ้าตังหลาย ต้านผู้ฟังก็ดี ต้านเจ้าของสถานีวิทยุก็ดี ผู้เป๋นเจ้าหอเจ้าเฮือนนะ เจ้าบ้านเจ้าเมือง พร้อมโดยญาติกาลูกหลานเหลนเต๋นเต้าจุคนคน ก็ขอหื้ออยู่สุขสบายจุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ มาก๋าย ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังและเจ้าของสถานีกู้สถานี คือเป๋นเจ้าหอ และเจ้าเฮือนและญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน จงมีโจคและโชคลาภมั่งมีตุ้นเต้ากั๋นกู้คู่กู้คนเตี้ยงแต๊ดีดี สาธุ สาธุ อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนา คุณพระปิตาเสวตจุ่งมาอยู่กลางกวา ทวาทัสสะ มาตา คุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำกลางสาย เอกุณะติงสะ ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้า สัพพัญญาสา พุทธคุณัง ข้าขอ ราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี พุทโธ พุทธา ก๋ำจัดออกไป หมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จงตวยหนีหื้อป๊นด้วยเตชะคุณแห่งพระพุทธเจ้านี้เตอ ะ อัฏฐติงสะ ธัมมา คุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อม ต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี ธัมโม ธัมมัส ก๋ำจัดออกไป หมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งตวยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุตตะเจวะ ข้าขออาราธนาคุณพระสังฆะเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นนะ แวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าสังโฆ สังฆะ ก๋ำจัดออกไป หมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จงตวยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสังฆะเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา ทัสสะ จัตตะ คุณัง ข้าขอ ราธนาคุณพระอาจ๋ารย์ 10 ตั๊ด จุ่งมาอยู่ทั่วอาก๋าร 32 อัตตกัมมัฏฐานัง ข้าขออาราธนาคุณพระแก้วพระ อาราธนาคุณพระกรรมฐานเจ้า 18 จุ่งมาเป๋นทิพพนนท์ สสตวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติธรณีคุณัง รัตนาคุณพระสาธรณี 21 สัตตวาโจ กาขออาราธนาคุณลมเจ็ด สะเตโจ กาขออาราธนาคุณไฟหก นามาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ตังหลาย บัดนี้กาขออาราธนา มากำจัดกำจาย นาทะโดโมทะได ปุตตะสูญหาย ทะสูญหนีจะตนอยู่ได้ นะกะโม กะกุสะโต สัมภโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกฏนาคมปืนอโปตะนาม เนื้อเยื่อทั่วกายา โมกะโต โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกฏนาคมเป๋นธาตุลม เนื้อสัสสะมังสะและโลมา พุทธกาโลกัสสะโป สัมภโว โหนตุ จุ่งหื้อบังเกิดเป๋นปุต คือว่ากัสสะโป เป๋นเตโช ธาตุไฟหลังลานสังหารปะปัน อสรพิษกติยา ตั้งแต่เกศา โลภะนาคาตันตาตาโจ มังสัง มะอาโต อัจฉิมิจจัง วะกัง อัตตะยัง ยะกะตัง กิโลมะกัง ปิอากัง ปัปปะสัง อันตา อันตา คุณัง อุตตาติยัง กะเรสัง เปนาเสมัง อุปุโร อิโต เสโท เมโต อัสสุวัสโส คิงโก สิงคาระ สิกา มุตตัง มัตตะเก มัตตะลุง ฝูงหมู่สรพิษกติยา ได้ยินถูกกล่าวปะกาตา ก็วิ่งหนี ตากะโม โคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นตา คือว่าพระศรีกยามุนี เป๋นปัตตะเว ธาตุดิน ยะกะโต เมตตะโย สัมภโว โหนตุ จุ่งบังเกิดเป๋นยา คือว่าพระศรีริยาเมตไตร คือเป๋นอากาศธาตุ ฝูงหมู่มาร อสรพิษกติยา กันได้ยินถูกกล่าวปะกาตา ก็ทนบ่ได้ ข้าพระพุทธเจ้า นำไว้ว่าคุณอากาศ 18 คุณอาการ 21 คุณอักขระ 33 คุณนิสสวาท คุณอัสสวาท คุณปัสสวาท คุณศีลห้า ศีลแปด คุณศีล 10 คุณศีล 227 คุณปัญญา คุณสัตดา คุณสติก็มี คุณอรหันตาก็มี คุณมัคคี คุณผลศีล นิพพานหนึ่งเป๋นเก้า นับปฏิญาณเต้าเป๋น 10 คุณตนะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา กมุทิตา ตวัตติงสา ปารมีสัมปันโน พุทโธ อนันตาธิคุณโน วัตโส อันว่าพระสัตตาอนันตา จักประมาณมิได้ จุมนตะโกฏิปมนต์ ปะเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก อันว่าคุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ บุญญาธิดาบท 18 คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณปฏิสาวก คุณบัณฑิตสามเณร คุณพระมหากัญญาเถร คุณนาที 12 คุณพรหมวิหารตังสี่ แสนจุดจักรวาล ข้าขอมาอาราธนา มาบันดาลเป่าปาน อสรพิษกัตติยา อุสสะโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดกัมภีร์ สังวิตตาปุกยาปะ ข้าขออาราธนาคุณนานิกายตังอาติมาสังอังโค ข้าขออาราธนาคุณพระวินัยตังอาอปาจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด อจินนาสาวกายา ข้าขอนาคุณจยา คือมาตาคุตตานาโต จุ่งมาเป๋นดาบกระสิบกาเอมันตา ข้าขออาราธนามาอยู่กังสาร ผู้ข้านี้จะฟันด้วยไตรสรณคม คือพุทธังทัสสามิ ธัมมัง ตัสสะ เม สังฆัง ตัสสะ เม นะโม ตัสสะ สะ นะโม ตัสสะ สัพพะสัตตุ ก็ขาดเป๋นผงธุลีตี้อยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอังองค์ก๋าน นาคิงบันดาล กูจักสัตวาล ปะปะหิมปาน ฝูงหมู่มารศัตรู ก็ร้อนจนเดบุตรได้ กูจักปิณฑวานตังเก้า กูจักเล่าพระคาถา อสังวิชชา สุสุปา ปุสสะปุปปะ นะปิตัง นะทะวะรัง สะปิตะ ปุตตะ สะปะเตวันตังเก้า กูจักเล่าเป๋นพระคาถา ปุตโต จะ มัชฌิโม เสฏโฐ สะเดโปโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อัตตันโต มัชฌิเม วัจจะ โคตัญโญ ปุปปะโต ภะเข พะยัพเต ขวัมปะติ ปะติ อทิฏฐะเน อัคคะเนเย จะ กัสสะโป ระหุโต เจวะ อิสะเน สัพเพเต พุทธมังคะลา โยตะวา ปุจจิโต อุทธินิตติโก รูปัตตะโว มหาเตโส สะตา อุทธิสยา สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยม ต่อไปอาตมาภาพเจิญปี้น้องศรัทธาญาติโยม แผ่เมตต๋าหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข หัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ หัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง หัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด เอาละศรัทธาญาติโยม เนี่ย บัดนี้ได้นำศรัทธาไหว้พระสวดพุทธคุณ ธรรมคุณ สวดคุณหลวง สวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัย เรียบร้อยละศรัทธาญาติโยม มันก็จะเป็นมงคลกับหมู่เฮาต้านตังหลาย ต้านผู้ฟังทุกท่านทุกคนตี้เปิดเครื่องวิทยุรับฟัง อยู่ต๋ามวัดต๋ามวาศรัทธาญาติโยม มาในต๋อนเจ๊านี้ศรัทธาญาติโยม เป๋นเจ๊าของวันตี้ 16 เดือนมิถุนา พ.ศ. 2567 ศรัทธาญาติโยม ตรงกับเดือน 9 เหนือขึ้น 10 ค่ำ ค่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้เปิดเครื่องวิทยุรับฟัง บางคนก็ก่ำลังตื่นอยู่ บางคนก็ก่ำลังจะนึ่งข้าวอยู่ ศรัทธาญาติโยม บางคนเปิ้นก็ไปกาดไปลีกั๋นแล้ว ศรัทธาญาติโยม เป๋นเรื่องธรรมดาของคนเฮา ศรัทธาญาติโยม แล้วแต่บุญวาสนาของใผของมัน อาตมาภาพ โอ้ หันศรัทธาญาติโยม ตะวานี่ตี้พุทธมณฑล จังหวัดเจียงใหม่ ตี้ตั้งอยู่ตี้บ้านโทกเสือ ศรัทธาญาติโยม โอ้ หันมวลชนนะ หลายวัดหลายวา ทั่วจังหวัดเจียงใหม่ มาคนน้อยคนนั้น เปาะกั๋นก็เป๋นมวลชนตี้ใหญ่ ศรัทธาญาติโยม โอ้ งานนี้ก็ทึ่ง ศรัทธาญาติโยม เฮาจะว่าศาสนาพุทธเฮานี้นะ บ่าเดี่ยวนี้คนรวมตั๋วกั๋นนัก ศรัทธาญาติโยม อย่างตะคืนนี้อาตมาภาพไปบ้านต้อ ตำบลป่าตาด วัดบ้านต้อ ไปในงานศพของแม่ยอดยิ่ง แสงตาทิพย์ ศรัทธาญาติโยม ตี้ในเวียงจือเมืองเจียงใหม่ คนก็นัก ศรัทธาญาติโยม ไปปะโยมแม่บัวกันเนี่ย เปิ้นว่าเปิ้นฟังอาตมาภาพ อยู่ตี้บ้านปุ้น จ๋างก๋าน ศรัทธา ก๋างเวียงเจียงใหม่ เปิ้นว่าฟังต้านพระครูอยู่นะ ฟังแล้วมันเป๋นจาใด เฮาถามแม่ โอ้ ฟังแล้วแม่อุ๊ยม่วนอกม่วนใจ๋ โอ้ ก็ยังแควนหน้อยเฮ้ย เป๋นขวัญใจ๋ของคนเฒ่าคนแก่ เป๋นยาปากนึ่งคนเฒ่าคนแก่ มีก๋ำลังอกก๋ำลังใจ๋ เนี่ยอาตมาภาพว่าก๋ำลังอกก๋ำลังใจ๋เนี่ยเป๋นเรื่องใหญ่นะ ศรัทธาญาติโยม เป๋นยาปากใหญ่ใหญ่แต๊ๆ ตี้จะบำรุงหล่อเลี้ยงจิตใจ๋ของคนเฮาทุกวันนี้ อย่างบรรดาศรัทธาญาติโยม คณะสงฆ์เปิ้นได้จัดก๋านจัดงานวางศิลาฤกษ์ตึงจังหวัดอะ หันบรรดาศรัทธาญาติโยมหลั่งไหลกั๋นไป อันนี้คือก๋ำลังใจ๋ตี้ผู้ตี้จัดงาน ศรัทธาญาติโยม ก่อนอื่นนั้นอาตมาภาพก็ขอขอบพระคุณ โยมเจ๊มวยตี้อยู่กาดแม่แก๊ดน้อย โยมสมพรรัตนัง ตี้อยู่บ้านป่าเหมือด ตี้พร้อมกับโยมปี้แหมคนตี้มาตะวา มาสองรอบ ศรัทธาญาติโยม รอบเจ๊าก็มากำ รอบบ่ายก็มาปะอาตมาภาพ ต๋อนเจ๊าอาตมาภาพไปฉลองก๋านตั้งต๋ำแหน่งเจ้าคณะตำบลดอยหล่อ ศรัทธาญาติโยม ตี้วัดดอนจื้น จากวัดดอนจื้นแล้วก็ไปบ้านห้วย ศรัทธาญาติโยม ฮับปากเปิ้นไว้เมินแล้ว มาก็เปาะจะล่าตอนนะ ศรัทธาญาติโยม หลังจากโยมเจ๊มวยพร้อมโยมสมพรรัตนังปิ๊กออกไปแล้ว อาตมาภาพก็ไปร่วมก๋านร่วมงานตี้พุทธมณฑลจังหวัดเจียงใหม่ ตั้งอยู่ตี้บ้านโทกเสือ หมู่ตี้ 18 ตำบลดอยหล่อ ศรัทธาญาติโยม ใก้วัดหนองเหียงนี่แหละ ศรัทธาญาติโยม อาตมาภาพก็ไปร่วมก๋านร่วมงานเปิ้น จากนั้นก็ไปงานศพวัดบ้านต้อ ศพแม่ยอดยิ่ง แสงตาทิพย์ ศรัทธาญาติโยม ก็ได้ไปหันผู้คน ได้ไปหันต้านผู้ฟังตี้ฮู้จักอาตมาภาพ โอ้ มันก๋ำลังใจ๋เพิ่มขึ้นนะ ศรัทธาญาติโยม ยิ่งใหญ่กว่านั้น ศรัทธาญาติโยม วันตี้ 22 วันตี้ 22 เดือนมิถุนาเนี่ย ต้านตังหลาย เป๋นงานฉลองต๋ำแหน่งของอาตมาภาพ ก็คือต๋าตั้ง และฉลองพัดยศของอาตมาภาพ ตี้ได้ฮับต๋ำแหน่งเมื่อวันตี้ 25 เดือนมีนามาแล้ว ศรัทธา ฮับต๋ำแหน่งเจ้าคณะตำบลเมื่อวันตี้ 13 กุมภา แต่จะได้ทำบุญในวันตี้ 22 เดือนมิถุนา โดยมีศรัทธาญาติโยมก็มีโยมเจ๊มวยเนี่ย พร้อมโยมสมพรรัตนังเนี่ย ตี้เป๋นสะพานบุญตี้ไปบอกงานบุญงานกุศลว่า โอ้ จะไปฉลองต๋ำแหน่งเจ้าคณะตำบล จะหื้อก๋ำลังใจ๋อาตมาภาพ ก็จะปากั๋นตั้งผ้าป่า เปื้อเอาสร้างวัดหนองเหียง ก็ว่าได้ เอาเป๋นก้าน้ำก้าไฟ เป๋นของขวัญหื้ออาตมา โอ้ อาตมาภาพขออนุโมทนากับโยมเจ๊มวยเน่อ จากกาดแม่ย้อย ว่าโยมบุญเพียรเนาะ จื้อเปิ้น และก็โยมสมพรรัตนัง และศรัทธาคลื่นสีขาว ต้านผู้ฟังรายก๋านมรดกธรรมกำเมือง รายก๋านวันติ๊ด ศรัทธาญาติโยม หรือบ่ใจ้ฟังมาลายมาปะ ก็จะมา อาตมาภาพก็ยินดีเน่อ ศรัทธาญาติโยม ก็ได้ฮับความเมตต๋าต้านผู้ฟังครูบาอาจ๋ารย์ตี้เอื้อ ตี้หื้ออาตมาภาพ ตี้หื้อโอกาสอาตมาภาพ โอกาสเกล้ากระผม ก็ได้เจิญจวนศรัทธาญาติโยม ขอบคุณไปยังตางอำเภอฝาง แม่จงดี ขอบคุณไปตางแม่บัวพัด พร้อมด้วยศรัทธาญาติโยมตี้ติดต๋ามแม่จงดี ติดต๋ามแม่บัวพัดเขาก็ดี ปู๊ เปิ้นก็ร่วมทำบุญกับอาตมา ตั้งอาหารถวายพระคุณเจ้าโต๊ะจีน ศรัทธาญาติโยม เปิ้นก็ได้หื้อ เพราะว่าบ่ได้มาก็ได้ถวายอัฐพระครูไปก่อนเน่อ นี่ละ อนุโมทนาไปยังปุ้น ไปตางป้อบุญธรรมแม่รัตนา บ้านโป่งหนองเนี่ย ไปตางฝางก็มี ไปไชยปราการก็มี แม่สีทอนเนี่ย แม่สีทอนไชยปราการ แม่สีทอนไชยปราการ แม่สาวรักษ์เนี่ย แม่สาวรักษ์อ่ะ อันนี้เป๋นเจ้าภาพจ้วยอาตมา มาตางเพ ตางอำเภอแม่ริมก็ป้ออ้ายแม่น้อยอ่ะ แม่พินทูบหอมเนี่ย แม่พาเขานี่ละ มาตางดอยสะเก็ดก็นักแหม ศรัทธาญาติโยม ลอยมาตางเพแหม ตางละปูนซ้ำนัก ผดมาสารภี ผดมาดอยหล่อ ว่าเลยจ๋อมตองฮอดดอยเต่า อ้อมมาตางแม่วาง ผดสะเมิงมาเน่อ ศรัทธาญาติโยม โอ้ มันมีก๋ำลังใจ๋ วันนั้นอาตมาภาพไปเตสน์ต๋ามตี้แม่วาง เปิ้นก็ว่าจะมา ศรัทธาญาติโยม อาตมาภาพในนามของคณะศรัทธาวัดหนองเหียงก็อนุโมทนาสาธุตวย ศรัทธาญาติโยม เปิ้นจึงบอกว่าตื่นมาเอาน้ำใสล้างหน้า ศรัทธาญาติโยม ตื่นมาเนี่ยเอาน้ำใสตี้เฮามาล้างหน้า น้ำงามๆ น้ำตี้สะอาดมาล้างหน้า ล้างหน้าหื้อสะอาด จิตใจ๋เฮาจะเอาหยังมาล้าง ก็คือศีลธรรม เอามาล้างจิตล้างใจ๋หื้อเฮามันสะอาด ศรัทธาญาติโยม สิ่งเหล่านี้นะ ศรัทธาญาติโยม คนเฮานั้นก็ต้องประพฤติปฏิบัติกั๋น มาตางต้าจ๋างเนี่ยก็ขอบคุณแม่ป้อสมศักดิ์ แม่ศรีเพญเนี่ย แม่น้อมเขาอย่างนะ ว่าด้านป้อสมศักดิ์ แม่ศรีเพญก็เอาน้ำมาตาน โอ้โห ต้านตังหลาย สองสามีภรรยาเปิ้นก็บ่ใจ้เป๋นคนร่ำคนรวย แต่เปิ้นมีจิตใจ๋ตี้ว่าอยากจ้วยอาตมา อาตมาภาพก็ยินดีอนุโมทนาหื้อชีวิตนั้นสมหวังเน่อ หื้อชีวิตสมหวัง อาตมาภาพก็ไปตางเอาน้ำมาตะวันนั้นนี่ โอ้ เปิ้นใจ๋ดี แม่ศรีเพญ ป้อสมศักดิ์นี่นะ จินาอินี่นะ เปิ้นใจ๋ดี ศรัทธาญาติโยม วันนี้เปิ้นก็เลยเป๋นเจ้าภาพธรรมนะ เปิ้นตานไปหื้อกับป้อน้อยเงิน ป้อน้อยปันแม่เงิน นายอเนกชัยกวิน ตานไปหื้อกับป้อเปิ้น นายสอน ป้อสอนชาย ชัยกวิน ต้านตังหลาย กำก็จะเตสน์หื้อละ วันนี้เอาธรรมชัยยะตังเจ็ดมาเตสน์เน่อ แม่เพญเน่อ เป๋นธรรมมงคลมังคละนะ มีตังใด มีธรรมเพ ยังบ่เถิงตี 5 เตื้อ ธรรมบ่ยาว ศรัทธาญาติโยม แต่เฮาก็ยังบ่หื้อโทรเตื้อ ศรัทธาญาติโยม วิถีของคนของเฮาเนี่ย คนเฮาเกิดมาแล้ว อี่ป้ออี่แม่ต้องมีวิถีแห่งก๋านสร้างความสุข สุขตึงก๋าย สุขตึงใจ๋ ศรัทธาญาติโยม วิถีแห่งก๋านสร้างความสุข ศรัทธาญาติโยม ก็คือ นึ่ง เฮาฮักกั๋นและเคารพกั๋นเหมือนปี้ สอง เฮาผูกมิตรกั๋นเหมือนเสมือนน้อง สาม เฮาปรองดองกั๋นเหมือนเครือญาติ สี่ เฮาเด็ดขาดเรื่องสามัคคี ห้า เฮาแก้ไขทันทีเมื่อเกิดปัญหา หก เฮาปฏิบัติกิจหื้อโยมเกิดศรัทธา เจ็ด อารีกั๋นและเมตตาเสมือนครอบครัวเดียวกั๋น ศรัทธาญาติโยม เนี่ย วิถีแห่งก๋านสร้างความสุข ว่าสุขก๋ายและสุขใจ๋นะ ศรัทธาญาติโยม อันนี้ก็อาตมาภาพจะได้มาอู้มาจ๋าเปื้อเป๋นก๋านตอบแทนอี่ป้ออี่แม่ตี้ศรัทธาญาติโยมตี้ฟังอาตมาภาพมาโดยตลอด เฮาฮักกั๋นและเคารพกั๋นเหมือนเสมือนพี่น้อง หรือว่าผู้ตี้เป๋นอายุน้อยก็เคารพผู้ตี้อายุนัก ศรัทธาญาติโยมอยู่ตวยกั๋น อย่างหมู่อาตมาภาพอยู่ตวยกั๋นในคลื่นสีขาวเนี่ย ศรัทธาญาติโยม เฮาเคารพกั๋นเหมือนเสมือนพี่เหมือนน้อง อย่างวันนี้เนี่ย ศรัทธาญาติโยม อาตมาภาพก็จะได้ไปประชุมพวกวัดจอมผ่อ ลูกหนองเหียงนี่ไปนะ ศรัทธาญาติโยม นะ เฮาก็ต้องไปนะ เพราะเฮาเป๋นกลุ่มเดียวกั๋น บางครั้งอาตมาภาพก็จะบ่ได้ไปหลายตี้หลายแห่ง เพราะว่าภารกิจของอาตมาภาพเนี่ยก็นักพอสมควร บ่นักบ่น้อยก็นักพอสมควร ศรัทธาญาติโยม อย่างวันนี้เนี่ย ศรัทธาตี้จั้งมาแอ่ว ศรัทธาตี้จั้งมาว่าจะ โอ้ วันนั้นบ่ได้มา มาทำบุญกับต้านพระครู วันนี้บ่ต้องมาละ ศรัทธาญาติโยม จะกิ๋นข้าวงายแล้วจะไปม่อนจอมพอ วัดตุ๊ลุง วัดหลวงปู่ ปู๊นวัดม่อนจอมพอ เปิ้นจะไปอู้ไปจ๋าเรื่องก๋านตานเตียนหล่อเตียนจะไปอย่างใด แล้วเปิ้นจะมาอู้ในวิทยุแหม อาตมาภาพก็จะได้ไปร่วมสังฆกรรม ไปฟังครูบาอาจ๋ารย์ เปิ้นจะผลัดเปลี่ยนกั๋นไปเรื่อยๆ ศรัทธาญาติโยม ดีบ่ดีแหมปี๋หน้าปี๋ในปี๋ก่อนต่อๆ ไปอาจจะเป๋นอำเภอดอยหล่อเฮานี่ก็ได้ โอ้ ไปแหมกู้ทิศกู้ตางเน่อ ลำปางเฮาก็ไป ตี้เวียงป่าเป้าเฮาก็ไป ไปเมืองฝางเฮาก็ไป ปี๋นี้เปิ้นหื้อจะไปตานก๋าย ศรัทธาญาติโยม เกียมสตางค์ไว้เน่อคนเฒ่า เกียมสตางค์ไว้เน่อแม่อุ๊ย ตี้เงินเดือนออกคน 60 ก็ 600 70 ก็ 700 80 ก็ 800 เก็บใส่ออมสินไว้ เอาซ่อนไว้ดีๆ เน่อ เก็บไว้ดีๆ สตางค์นี่นะ บ่าเก็บบ่ได้นะ ศรัทธาญาติโยม แต่ว่าก็มีคนเอาเก็บไว้จะดี ก็มีคนลักเอาไป เนี่ย บ่ใจ้ลักของอาตมา ลักของคนอื่นนะ ศรัทธาญาติโยม อาตมามาเล่าหื้อคนเฒ่าแก่ฟังบ่ดาย เพราะฉะนั้นเฮาอยากจะไปหล่อเตียนโดยเปิ้น เฮาอยากจะไปตานเตียนโดยเปิ้น เฮาต้องเก็บสตางค์ เก็บปัจจัยไว้ ปัจจัยเหมือนกับเสบียงตี้เฮาจะนำพาเฮาไป ก๋านรถเนาะ เฮาทำบุญเนาะ ศรัทธาญาติโยมเนาะ อย่างวันตี้ 22 อาตมาภาพก็จะทำบุญเนี่ย ศรัทธาก็มาหื้อมาฮอมต๋ามเจตนา บ่มีก็มาหื้อฮอมน้ำจิตน้ำใจ๋เน่อ ศรัทธาญาติโยมเนาะ สอง ผูกมิตรกั๋นเหมือนน้อง เฮาอยู่ตวยกั๋นเหมือนปี้ เฮาผูกมิตรกั๋นเหมือนปี้เหมือนน้อง ออกต๊องแม่เดียวกั๋นมา ก็เหมือนอาตมาภาพเขาอยู่ตวยกั๋นเนี่ย ลูกอันเดียว ลูกอันเดียวกั๋น แต่มาคนละตี้ ศรัทธาจ้ะ ลูกอันเดียวคือหยัง เป๋นลูกศิษย์พระพุทธเจ้า เป๋นลูกพระพุทธเจ้าเหมือนกั๋นกู้คู่กู้คน ก็อยู่ตวยกั๋นปองดองกั๋นน่ะ ศรัทธาญาติโยม จ้วยกั๋นเติมแท่งกั๋นเอี้ย เนี่ย เปิ้นว่าผูกมิตรกั๋นเสมือนน้อง ปองดองกั๋นเหมือนเครือญาติ เนี่ย มีก๋านมีงานเหนือๆ ใต้ๆ เฮาก็มาจ้วย อย่างศรัทธาญาติโยม อย่างโยมเจ๊มวย แม่แก๊ด กาดแม่แก๊ดน้อยอะ ตี้ก่ำลังฟังอาตมาภาพ โยมสมพร รัตนางเนี่ย เปิ้นว่าปองดองเหมือนเครือญาติ ศรัทธาญาติโยมตังหลายตี้จะมาแหมเนี่ย ศรัทธาญาติโยม อาตมาภาพขอบคุณล่วงหน้าเน่อ เด็ดขาดเรื่องความสามัคคีกั๋นตึงแต๊เน่อ ความสามัคคีเนี่ยเป๋นบ่อเกิดตี้คอยแห่งความสำเร็จ ผ่องงานตะวาเนี่ย ศรัทธาญาติโยม เริ่มต้นในก๋านทำงานนะก็คุขะคุกะ อาตมาภาพไปปักธงเหรอ ศรัทธาญาติโยม ปักธง ยกเก้าอี้ ส่งเก้าอี้เหรอ ตะวานี่บ่ได้ส่ง ศรัทธาญาติโยม ฟั่งจะไปศพ เก็บธงแหม ยกอันนั้นขึ้นใส่รถก็ โอ้โห อายุนักกั๋นนักแกเนี่ย เจ็บหลังกั๋นเน่อ ศรัทธาญาติโยม ก็มันม่วนน่ะ สนุกในก๋านทำงานและได้บุญ ศรัทธาญาติโยม ได้บุญอย่างใด ได้ความสุขตางใจ๋ หันศรัทธาญาติโยมมากั๋นหลวงกั๋นหลาย มันม่วน ศรัทธาญาติโยม มาหันใผหน้าบูดหน้าเบี้ยวสักคน โอ้ ยิ้มแย้มแจ่มใส เพราะเอาบุญเป๋นตี้ตั้ง เนี่ย ศรัทธาญาติโยม และก็คณะสงฆ์เปิ้นก็สามัคคีกั๋นในอำเภอดอยหล่อ อำเภอใก้เคียง คนนั้นฮับอันนั้น คนนั้นทำอันนี้ ศรัทธา แก้ไขทันทีเมื่อเกิดปัญหา เนี่ย เฮาจะมีปัญหาก็แก้ไขทันที เฮาจะเยียะหยังก็หื้อมันสำเร็จสำเร็จเนาะ ปฏิบัติกิจหื้อโยมเกิดศรัทธา เฮาเป๋นสมณะ เฮาเป๋นเนี่ย เฮาก็หื้อศรัทธาเนี่ยเกิดศรัทธา อารีกั๋นและเมตต๋ากั๋น เหมือนคนครอบครัวเดียวกั๋น อย่างเฮาอยู่ในครอบครัวเนี่ย เปิ้นว่าครอบครัวคลื่นสีขาว ศรัทธาญาติโยม ครอบครัวคลื่นสีขาว โดยมีท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อเป๋นประธาน เนี่ย ศรัทธาญาติโยม ท่านพระครูอภิวัฒนวิกรมก็จะนำเฮาไป วันนี้เปิ้นก็นำอาตมาภาพเนี่ยไปประชุมปู๊น เวียงป่าเป้าปะ ม่อนจอมพอ วัดม่อนจอมพอ เปิ้นศรัทธาญาติโยม ลูกนี้ปะ กะว่าไก๋กะไก๋ กะว่าใก้กะใก้ ศรัทธาญาติโยม อาตมาภาพก็ว่ากิ๋นข้าวงายแล้วก็จะได้ออกเดินต้าเดินตาง ก็เปาะปิ๊กวัดกับค่ำเปาะ วันพูกก็ได้อยู่ ศรัทธาญาติโยม อสม. ตำบลสันติสุข 100 ป๋าย เปิ้นจะมาประชุมตี้วัด ก่อนออกวัดเนี่ย อาตมาต้องจัดห้องประชุมเสียก่อน เนี่ย ต้องเตรียมไว้หื้อมันเรียบร้อย ศรัทธาญาติโยม วันพูกนี้ อสม. จำนวน 100 ป๋าย ตี้จะมาประชุมตี้วัดหนองเหียงเนี่ย ศรัทธาญาติโยม วันพูกอาตมาภาพจะประชุมเกี่ยวกับงานในตำบล เกี่ยวกับงานอาตมาพ่องเนี่ย ก็จะได้ขอความเมตตามวลชนในสันติสุขเนี่ย มาจ้วยกั๋น วันพูกนี้จะอู้ได้จ๋าเขาสักเล็กสักน้อยเนาะ ก่อนตี้เปิ้นจะประชุมเข้าเรื่องเนาะ ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพก็เจิญจวนศรัทธาเน่อ ศรัทธาญาติโยม แต่วานี้ก็ขอบคุณแม่สุดา คุณงาม เวียงป่าเป้า ตี้ร่วมทำบุญกับอาตมาภาพ ไปนึ่งซอง ศรัทธาญาติโยม โอ้ โยมบ่ได้มาประเปนหยัง ศรัทธาญาติโยม หื้อก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนี่ย โอ้ มันมีความสุข อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ผลของก๋านตี้เฮาเนี่ย ศรัทธาญาติโยม ผลแห่งก๋านนี้นะ ตี้เฮาจะหื้อเฮามีความสุขนั่นก็คือก๋านหื้อตาน หื้อตานแล้วก็มีศีล แล้วก็มีภาวนา สามตั๋วเนี่ยเป๋นบ่อเกิดหื้อเฮาน่ะ มีแต่ความสุข และความเจริญยิ่งๆ ขึ้นไป ศรัทธาหมู่เฮาต้านตังหลาย มาเจ๊าเนี้ย ศรัทธาญาติโยม โอ้ ติ๊ดหน้านี้ถ้าจะบ่ได้ออกเน่อ ศรัทธาญาติโยม เพราะว่างานอาตมาภาพมีวันตี้ 22 แล้วก็มันเป๋นวันเสาร์ แล้วก็วันตี้ 23 ก็จะเป๋นวันติ๊ด ก็คงจะได้ขอครูบาอาจ๋ารย์ตนอื่นแตน เพราะว่าอาจจะเหน็ดจะเหนื่อย เพราะว่าอายุสังขารเฮามันนักแล้ว ศรัทธาญาติโยม อายุสังขารถ้าเฮาต้องดูสังขารตั๋วเก่าด้วยนะ ศรัทธาญาติโยม สังขารตั๋วเก่าเฮาบ่ไหว เฮาก็บ่ไหวก็พักเสียก่อน เพราะว่าแล้วงานแล้ว อายุเฮานักเนี่ย เฮาก็ต้องพักหื้อวัน และติ๊ดหน่อยเพราะจะได้มาขอบคุณศรัทธาญาติโยม ขอบคุณอี่ป้ออี่แม่ตี้เปิ้นมาก๋านมางานวันตี้ 22 โอกาสนี้อาตมาภาพก็ขอเจิญจวนศรัทธาญาติโยมเน่อ อี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ตี้ฟังอาตมาภาพ อย่างโยมพิสมัย เขื่อนคำแสนเนี่ย เปิ้นว่าฟังต้านพระครูเน่อ ตี้ได้เปิดเสียงหื้อฟัง ขอบคุณศรัทธาเนี่ย และขอบคุณโยมสมพรรัตนดอย ปุ้น ลำปางเนี่ย แม่เดือนเพ็ญ ศรัทธาญาติโยม นักศรัทธาญาติโยมเนาะ แม่เอ่ยสุทธิวงศ์สันทราย โยมสิริทิพย์กรุงเทพฯ เนี่ย ศรัทธาญาติโยม สุทัศน์อภิวงศ์ รัชนีคำป้อเนี่ย โยมสมพรรัตนังเนี่ย ตี้เข้ามาผ่อเข้ามาดู นักศรัทธาญาติโยมเนาะ วันเต็มเลยนี้ตี 5 กับ 10 นาทีละ ศรัทธาญาติโยม ตี 5 กับ 10 นาที อ๋อ ศรัทธาญาติโยม ใผใค่อู้จ๋าอาตมาภาพ ก่อนตี้จะเตสน์ธรรม ไจยะตังเจ็ดเนี่ย ศรัทธาญาติโยม ก็ศรัทธาจะโทรมาหาอาตมาภาพ มาอู้มาจ๋าก็ได้ เบอร์อะหยัง ศรัทธาญาติโยม เซาะหาเบอร์ก่อนเน่อ เบอร์นี่แม่นก็เลยเซาะหาโทรศัพท์ก่อน ศรัทธาญาติโยม โอ้ นี่ ขอโต้ษเน่อ เบอร์ตี้จะอู้จ๋ากับอาตมาภาพในวิทยุนี่ลองโทรเน่อ ศรัทธาญาติโยมเนาะ ฟังอยู่ตี้ไหนเนาะ และอาตมาภาพก็บอกว่า โอ้ ข้าเจ้าอยู่บ้านนั้น อำเภอนั้นเน่อ เอ๊ะ อยู่เมืองฝาง อยู่ไชยปราการ อยู่แม่ริม อยู่ดอยสะเก็ด หั้น ยังบ่ได้บอกเบอร์นะฮะ ศรัทธา 082 885 7225 ยังบ่ได้บอกเลย ศรัทธาญาติ เอ้า ครับ โทร เอ้า เจริญปอน ไหว้สาท่านพระครู แม่บัวผัด ได้รับเป็นแม่พระนะ เออ แม่บัวผัดนะ ขอบพระคุณนะเน่อ อนุโมทนา ได้พูดโอ้ สมใจ๋ข้าเจ้าขนาดเลยเจ้า เออ สมใจ๋เนาะ พูดได้แล้วก็สมใจ๋ขนาดทุกคน เออ ขอบคุณแม่บัวผัดตี้หื้อก๋านสนับสนุนเน่อ ครับ เปิ้นใส่ก็เคยได้ เออ น้อยๆ นะใส่ โอ้ เปิ้นมีองค์เดียวบ่ได้วะ เออ โอ้ แต่ว่าได้มา โอ้ รู้สมใจ๋ขนาดเลย ท่านพระครู เออ อนุโมทนาแม่เน่อ ชัดเจนเนี่ย เมื่อเจ๊านี่นะ ชัดเจนเนาะ เจ้า เจ้า ว่าคือกำลังใจ๋ท่านพระครูนะ เจ้า อายุ วัณโณ สุขัง พลัง นะแม่เน่อ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน นี่มาฟังมาแล้ว นมัสก๋านเจ้า แม่หยัง แม่หยัง แม่หยังอ๋อ แม่พรกา เจ้า อ๋อ แม่พรสันก๋ำแปง เจ้า ก็ต้องแนะนำตั๋วเก่ากา เฮาจะไปฮู้จะด้อย คนนึ่งอยู่ตางเพ สันก๋ำแปง ฮู้ ฮู้จักเหรอ เออ มันจ๋ำบ่ได้ มันจ๋ำบ่ได้ เพราะว่าบ่ได้เมมจื้อไว้นะแม่เน่อ อนุโมทนาสาธุเน่อ เจ้า นมัสก๋านเจ้า เออ เจริญปอน เจริญปอน บอกจื้อตวยกะ อยู่ตี้ไหน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เมินนะเจ้า บ่ได้โทรหา แม่อยู่ไหน แม่นิด บ้านตุงหนอง เวียงป่าเป้า โอ้ เจ้า แม่นิด แม่นิด อนุโมทนาสาธุ ตื่นเจ๊าแต๊แม่นิดอะ เจ้า อนุโมทนา ไปฮักษาตั๋วอยู่เลย ไปฟังวิทยุ เออ แม่ไปฮักษาไหน ฮักษาตั๋ว อัน วันนั้นก็ไปเจียงใหม่แล้ว ไปหลายตี้แล้ว เจียงใหม่ก็ไป เจียงฮายก็ไปแล้ว โอ้ย ก็ยังมาแวะหนองเหียงอะ มันบ่ได้ไปเจ้า ละอ่อนได้อยู่ เออ ไปส่ง เพราะว่าไปโรงพยาบาล ก็วันนี้ว่าจะเอาพระไปหื้อป้อบุญธรรมนะ วันนี้เนี่ย ไปประชุมกับลวดปิดตังดำหูปุงเนาะ เออ อ้าว เป๋นก๋ำลังใจ๋นะเจ้า ยินดีเน่อ เจริญปอน สายต่อไป เจริญปอน คนน้อย คนน้อยเนาะ เจริญปอน อยากไหว้สาเจ้าค่ะพระครู แม่ศรีธร มาละ ไชยปราการ อนุโมทนา ฮับได้ยัง เอ้ย แม่ ฮับบ่ได้ส่งพระหื้อแม่เต๊อะเนาะ เจ้า เออ ก็ได้จะโทรหาแม่เสาวลักษณ์เน่อ ลืมไป เออ ได้โทร ได้โทร ชัดเจนนี่นะเจ้า พระบาทเจ้าดม ยินดีนะแม่เน่อ เออ แลกกั๋นลืม เจ้า ไหว้สาเจ้า เจริญปอน แม่ศรีธร ไหว้สาเจ้า แม่อยู่ไหน แม่จรูนเจ้า แต่ว่าเปิ้นดูรายก๋าน เออ แม่จรูน นั่งดูแล้วไปวัดไปหินเปิ้นว่า เออ แท้เนาะเนี่ย เดี๋ยวจะปิ๊กบ้านแล้วจะไปผ่อ เออ เจ้า ยินดีเน่อแม่จรูนเน่อ เจ้า เจ้า แม่จรูนเน่อ อ้าว เจริญปอน แม่จรูน จรูน จรูน อ้าว นมัสก๋านเจ้า เอ๊ะ ได้กั๋นแน่ อันนี้ แม่จิตรา เออ แม่จิตรา เออ อีกอะ จ๋ำเสียงได้ละ กึ๊ดอยู่ เดินทางด้วยความปลอดภัยนะเจ้า โอ้ แม่จิตราสบายดีเนาะ ให้สบายเจ้า เออ อยู่กับใผอยู่บ่าเดี่ยวนี้ อยู่กับลูกสาวเจ้า อ๋อ งานท่านแม่ก็จะไปนะเจ้า โอ้ อนุโมทนาเน่อแม่จิตรา สาธุ เจ้า บอกหื้อน้องเขามาเต๊อะเน่อ เจ้า ขอท่านเดินทางด้วยความปลอดภัยเน่อ เออ ขนาดเน่อ เออ เจ้า เจริญปอน เจ้า แม่จิตรา เผ่า ดงป่าหวาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู ว่า มีบุญแหมวันเน่อ ตื่นขึ้นมาได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระโดยท่านพระครูเต๊อะเจ้า แม่สุแก้ว ศิลาพร สิทธิ อมรวงศ์ ละปูนนะเจ้า ยินดีเน่อ เจ้า คลื่น 98.75 เฮานี่นะ ชัดเจนไปเลยเน่อเจ้าท่านพระครู อ๋อ บุญรักษาเน่อ เจ้า กราบไหว้สาเน่อเจ้าท่านพระครูเจ้า สาธุ สาธุ เจ้า เจริญปอน สาธุ เอ้า สายต่อไป โอ้ เสียงเริ่มออกแล้วเหรอ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านแม่น้อย แม่น้อยเจ้า แม่น้อยลำปาง ว่าจะใดวันนี้ เจ้า ชัดเจนดีเจ้า บุญรักษาแม่เน่อ เจ้า เจ้า สาธุเจ้า เจริญปอน เอ้า สายสุดท้าย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู นี่แม่พิสมัย นั่งได้ทั้งชัดลำปางนะเจ้า โอ้ แม่พิสมัย เจ้า สบายดีเนาะแม่เนาะ ลำปาง เจ้า ก็สบายดี วันนั้น วันตี้อันก็ 22 ท่านจะมาวัดบ้านโพธิ์เจ้า เออ มันไปตรงกับงานอาตมาแม่ อ๋อ มาตรงงาน มาตรงกับงาน อาตมาได้สลองก๋านตั้ง มาตรงกั๋นเลย เปิ้นจัดตรงกั๋น อาตมาจัด ประกาศไปเมินแล้วล่ะ แต่มางานตรงเป๋นหยังแม่ บ่ได้เป๋นหยังเน่อ ส่งใจ๋มาได้บุญละ เจ้า อนุโมทนาด้วยนะเจ้า เออ ยินดีนะแม่เน่อ ได้รับฟังแรงนะเจ้า เจริญปอนนะแม่เน่อ เจ้า ไหว้สา เจ้า เจริญปอน เอ้า ว่างตรงไหนก็ไปตรงนั้น ศรัทธาเน่อ บ่เป๋นหยัง เจริญปอน ไหว้สาครับท่านพระครู ตี้ต๋ามรับฟังนี่นะครับ โอ้ ป้อหนาน สวดห้องครับ ชัดเจนดีเน่อพระครู โอ้ ยินดีเน่อป้อหนานเน่อ ลำ น่าน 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 ครับ ก๋ำลังใจ๋พระครูนะครับ ขอพระครูได้อยู่ดีมีสุข เออ หมอลำไส้แกบอกต่อไปครับ เจริญปอน เอ้า แม่นหมอแหะ ไว้จะสายสุดท้าย เอ้า เจริญปอน โฮกก็โทร เอ้า มันสายชัดสาย ว่าจะ ว่ายังไงหลวงพ่อ เออ งานตี้ 22 เหรอ เนี่ย ร้าน 22 เออ ไปได้เปล่า หรือมีรถเลย เออ แล้วก็เชิญ เชิญ เชิญนิมนต์ ไปตรงไหนอาจารย์ ไปต่อที่ไหน ก็ไปต่อที่ประตูเชียงใหม่นั่นแหละ ไปที่อะไร วัดอะไร วัดหนองเหียง หนองเหียงเนาะ ต้องเอาเข้า GPS อะ ถามเขาสิ เอามอเตอร์ไซค์มาเลย มอเตอร์ไซค์ไม่ได้แล้ว เขาห้ามขี่แล้ว เออ โอเคนะ นมัสการครับ เจริญ ขอบคุณนะครับ ก็ลืมไปหั่น เจริญปอน ไหว้สาเจ้า ฟังเลยเจ้า แม่ศรีวิไล พลานดา โอ้ แม่ศรีวิไลเจ้าเก่ามาแล้ว อันนี้ติดต๋ามแต๊ แม่ศรีวิไลเนี่ย ติดต๋ามแม่ฟังตั้งแต่ต้านสวดต๋อนแรกมาแล้ว เออ ก็ได้ฟังธรรมได้แม่เน่อ เจ็บ ได้ฟังธรรมเน่อ เจริญปอน อ้าว ปอก่อนบ่ อ้าว เอาหมู่เอานะ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่น้อยบ้านตาโทก ตำบลดงฝาย อำเภอเมืองลำปางเจ้า อ๋อ แม่น้อยตาโทก ลำปาง แม่บ่ได้ไปงานนะ หลวงพระครูเน่อ แม่โมทนาตวยเน่อ โอ้ สุดยอดแล้วกั๋นแม่นี่เนี่ย สุดยอดเน่อ นี่แหละ โอ้ เหลือหยังกั๋นเน่อแม่เน่อ จ้า อนุโมท แม่เป๋นก๋ำลังใจ๋เน่อ เออ บุญรักษาแม่เน่อ หื้อแม่อยู่ 120 120 เน่อ เจ้า เจริญปอน เอ้า ปอ ปอ เอา เจริญ เอ้า เอ้า เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อม เออ แม่น้อม ต้าจ๊าง เจ้า ขออนุโมทนาแม่เน่อ ตี้บริจาคมานะเน่อ เจ้า บุญรักษานะแม่เน่อ โอ้ มันสายติ๊กๆ ก็ได้เตศน์ธรรมแล้ว เอ้า เจริญปอน เจ้า ว่า เจริญปอน แม่ดวงดีน้ำรัดเน่อ เออ ได้ยินแล้ว เอา แม่ดวงดี อ้าว ดวงดี ดวงดี น้ำรัด น้ำรัด น้ำ ฟังแต่มันเป๋นดีตันทีนะเจ้า เออ ยินดีเน่อ ก็ได้เตศน์ธรรมเลยเน่อ ปอขะเนาะ เจ้า สาธุเจ้า บุญรักษา เอ้า ศรัทธาญาติโยมจบ จบ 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 อาตมาภาพจะเตศน์ธรรมเลยเน่อ บ่ต้องโทรเตื้อไหน มันนึ่งก้อยโทร ก็ได้จะบอกหื้อเนาะ ผู้ฟังตี้ดีก็ เฮาบ่ต้องโทรเตื้อเน่อ ศรัทธาญาติโยมเนาะ เอา ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมเน่อ เซาะหาธรรม ธรรมจื้อว่าจยะตังเจ็ด เป๋นธรรมมงคลเน่อ ศรัทธาญาติโยม วันนี้เป๋นวันอาทิตย์ เป๋นธรรมมงคลตี้อี่ป้ออี่แม่อยู่ต๋ามบ้านต๋ามจองก็ดี ก่อนตี้จะเตศน์ธรรมนี่ก็อนุโมทนากับแม่บัวผัดฝาง แม่พรสำกันแปง แม่นิดปุ่งหนอง ก็ขอหื้อแม่นิดเน่อ หายจากพยาธิพยามเน่อ แม่นิดเน่อ ธรรมพวง ธรรมพราหมณ์ผูกนี้แหละนะ จยะตังเจ็ดนั่นน่ะเน่อ บ่สบายตี้ไหนก็หื้อห่อมหายไป แม่ศรีธรชัยประการ แม่จรูน วันตี้ 22 มาเน่อ จวนป้อมาเน่อ จวนอ้ายมาเน่อ แม่จิตตา ขอบคุณแม่จิตตาตี้จะจวนกั๋นมาเน่อ แม่สุขแก้ว อนุโมทนาสาธุ ศรีราธร ตี้บริจาคมา แม่น้อยลำปาง แม่พิสมัยลำปาง ป้อนนานประเสริฐ จังหวัดน่าน หลวงพ่อประกิต ยังดาว แม่ศรีวิไล แม่ศรีวิไล โอ้ ติดต๋ามนี้นะ ได้ก็แม่น้อยบ้านน้อยต้าโทก ลำปางเน่อ และแม่น้อมต้าจ๊าง แม่ดวงดีน้ำรัด แม่น้อย แม่น้อย แม่น้อม วันนั้นก็บริจาคมา อนุโมทนาเน่อ เอาละเนาะ ศรัทธาญาติโยม เอาสาระเสียก่อนเนาะ ศรัทธาญาติโยม ต่างคนก็อยากโทร ศรัทธาเนาะ อาตมาเข้าใจ๋ความสุขของคนแก่เหรอ ความสุขของผู้สูงอายุเนาะ อาตมาภาพก็เป๋นผู้สูงอายุ อาตมาภาพบ่หื้อโทรแล้วเนาะ ศรัทธาผู้ฟังตี้ดีฟังเนาะ เอาแล้ว เฮาก็โทรกั๋นท้ายรายก๋านปู้นก่อน ต่อไปนี้เป๋นธรรมมงคลเน่อ ศรัทธาญาติโยม จยะตังเจ็ดจะขึ้นแล้ว ไหว้เน่อ แม่ดวงดี ไหว้ เออ แม่ดวงดี ไหว้ ไหว้ แม่น้อม ไหว้เน่อ ไหว้ทุกคนเน่อ ตั้งอกตั้งใจ๋ ก็ได้ถามว่า ใผไหว้พ่องเนี่ยนะ ได้ถามนะ เอ้า ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมะโต ธัมโม สะติมะโต สังโฆ สะติมะโต พุทธานุสสติ ธัมมานุสสติ สังฆานุสสติ สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรา วินาสสันตุ เต พุทธวาจา บาลีธรรมบทนี้ กันว่าปุคคลาศรัทธาต้านผู้ฟัง ได้จ๋ำเริญสังวาสสวดติใหญ่ก็ดี ก็ขอหื้อต้านตังหลายจุคนคน ต้านผู้ฟังตังหลาย ป๊นจากสัพพะทุกข์โศกโรคภัย อันตรายตังหลายต่างๆ เป๋นต้นว่าความโศกเศร้าหมองใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน เป๋นเคราะห์เป๋นภัย ก็จักหายไปเสี้ยงโดยเตจะอานุภาพแห่งทิพพมนต์นา อันนี้แหละนา ศรัทธาสุเขตนา รักขันตุ พุทธา สันติ พลา ตุวัง คาถาธรรมบทนี้ กันว่าปุคคลาต้านผู้ฟังตังหลาย ได้จ๋ำเริญสวดติใหญ่อยู่วันๆ ก็จัก วุฒิจ๋ำเริญก็จักได้ฮับคุ้มครองฮักษา พระพุทธเจ้าจะแล ทีฆายุโก ตวยอ้างโหนตุ สัพพะโรคา วินาสสันตุ พระคาถาธรรมบทนี้ พระพุทธเจ้า กันว่าปุคคลาหญิงจายผู้ใด ต้านผู้ฟังได้จ๋ำเริญสวดอธิยายภาวนากู้ค่ำกู้เจ๊า ก็จักป๊นจากพยาธิโรคภัย สัพพะอุปัทวะกังวลตังหลายตังมวลก็ขับหายไปเสียแล เต อัตตราโย วินาสสันตุ เต พระคาถาบทนี้ กันว่าปุคคลาหญิงจายผู้ใดได้จ๋ำเริญสวดติยาย ก็จักหายเคราะห์เข็ญเวรโต้ษอันตราย จักระงับขับหายไปเสี้ยงจะแล ปุตโต สติมะโต สัพพะโจรัง สัพพะอันตรายโย วินาสสันตุ เต พระคาถาธรรมบทนี้ กันว่าต้านผู้ฟังจายหญิงจายผู้ใดได้จ๋ำเริญสวดติยาย บริกรรมภาวนา แม้นว่ามีโจรคนผู้ร้าย สัพพะอันตรายตังหลายก็จักบ่มาเบียดเบียน หิงสามตี้อยู่ตี้กิ๋นบ่ได้ ก็ระงับขับหายไปจ๋นหมดจ๋นเตี้ยง พุทธัง สรณัง คัจฉา ธัมมัง สรณัง คัจฉา สังฆัง สรณัง คัจฉา มหากุณัง ธัมมัง สวะหาย มหาเตจัง สวะหาย คาถาธรรมบทนี้ กันว่าปุคคลาผู้ใดได้จ๋ำเริญสูตรตึงวัน สูตรตึงวัน แม้นว่าเป๋นเคราะห์เป๋นภัยอุบาทว์ ถูกตั๋วเปิ้งจนหน้าและจนหลัง ถูกด้วยสิบประคนต้านแป๋งๆ ด้วยคาถาอาคม อันว่าคนใส่ก็ดี ผีใส่ก็ดี ถูกตังบกตังน้ำตังไปบนหนอากาศก็ดี โดยทิพพมนต์อันเน่อ บัดนี้ต๋นตั๋วแห่งข้าพเจ้าพระครูวรธรรมนาถ จักปัดเคราะห์ปัดภัยไล่เสนียดจังไร หื้อหายไปจ๋นหมดจ๋นเสี้ยง โอมสิทธิจะยัง สัพพะจันโต สุนังคันตัง สุมังคะลัง สุเขนะจะ มหาจะยัง ภะวันตุ เต สัพพะทา คาถาธรรมบทนี้ กันว่าปุคคลาจายญิงผู้ใดได้จ๋ำเริญสวดภาวนาไหว้สาตุ๊กค่ำเจ๊า ก็จักจ๋ำเริญไปโดยโภคาเข้าของสมบัติ มีตึงข้าวเปือกและข้าวสาร จ๊างม้างัวควายลาภสักการ มีความสุขก๋ายและสบายใจ๋ ตึงไปในและไปนอก ไปโดยปี๋โดยเดือนโดยยาม อิมากาขึ้นต๋ามอัตวาแห่งต๋นเสี้ยงจิรกาลนักจะแต๊ จะยา สัพพะสัตตุสวาหายตะเต มะลัมกายิตวา มุจจโร จะยาสิทธิกะมังสวาหาย ทุกขปัตตาจะนิทุกขา พยาปัตตาจะนิโสกา โสกาอุนโต สัพพะปะติโต คาถาธรรมบทนี้ กันว่าศรัทธาจายน้อยญิงจายตังหลาย ตลอดเถิงคฤหัสถ์นักบวชได้จ๋ำเริญกู้ค่ำกู้เจ๊า ก็จะมียศถาบรรดาศักดิ์ มียศปฏิภาณนักจะแต๊ มีเข้าของเงินคำมากนักบ่จะแลนา สัพพะพุทธานุภาเวนะ พุทธเตเจ ธัมมานุภาเวนะ ธัมมะเตเจ สัพพะสังฆานุภาเวนะ สังฆะเตเจ โดยเตจะอานุภาพแห่งทิพรัตน์แห่งพระแก้วเจ้าสามประก๋าน ศรัทธาตังหลายเลื่อมใสเคารพนบยำน้อมไหว้สักการะปู๋จากู้ค่ำกู้เจ๊า ก็บ่ขาด ก็เต็มโดยความรักษายังบุคคลาผู้นั้นบ่หื้อตุ๊กข์โดยจา แม้นว่าไปก๊าและไปขาย เตียวไปตางใต้และตางเหนือ ก็ปอนอุดมสมไปอ้างจุยังจุประก๋าน บ่เต้าแต่นั้น แม้นว่าอยู่บ่วุฒิสวัสดี หิมากาบ่าคืน อันว่าจะต๋าอายุปี๋ อายุเดือน อายุวัน จะต๋าขาด เลี้ยงงัวก็ต๋าย เลี้ยงควายมันบ่แผ่บ่เกิน มักมีโรคมาเบียดเบียนอยู่บ่ขาด มีความสุข อันนี้ถูกตันตกรรมปลูกฟักแฝงแต่งเต้า ทำให้ใส่นามันบ่มีลูกและบ่มีหน่วยและมีปูน อันว่าจะต๋าผุด จะต๋าขาด มักมีพยาธิมาเบียดเบียน ค่ำขาดละวีอยู่บ่ขาดดังอั้นนา หื้อต้านตังหลายไปปู๋จาธรรมจื้อว่าจยาตังเจ็ด มาเตเตสนาปู๋จาโดยอัปปนาวัตถุนานาต่างๆ รัตนาเจ้า ภิกขุมาเตเตสนาธรรมจื้อว่าจยาตังเจ็ด ก็จะป๊นสัพพะทุกข์โศกโรคภัยอันตรายตังหลายตังมวลอยู่ ก็วุฒิสวัสดีต้านตังหลาย หื้อมีอายุมั่นขวัญยืนเต้าปัจจิบังบ่จ๊าแต่ตา แม้นว่าปุคคละผู้ใดได้เอาธรรมจยาตังเจ็ดนี้ไปเตเตสนาตี้บ้านตี้จองเขหะหอเฮือน ก็เตี้ยงจะเป๋นมังคละกาแก่เจ้าหอเจ้าเฮือน ขอหื้อต้านผู้ฟังตังหลายจุคู่จุคน หื้อมีอายุมั่นยืนยาวดังกล่าวมานี้แลนา ธรรมเตสนาจื้อว่าจยาตังเจ็ด ขอบังคมสมเด็จเสด็จ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ตี้เปิดเครื่องวิทยุฮับฟังอยู่ต๋ามบ้านต๋ามจอง อยู่ในตุ๊กกาด อยู่ในร้านค้า อยู่ในรถในรางตี้เดินต้าเดินตาง ปาลูกปาหลานจะไปตี้ใดก็ดี ก่ำลังตื่นอยู่ก็ดี ศรัทธาญาติโยม ในธรรมเปิ้นบอกว่าถ้าใผเอาธรรมผูกนี้ไปเตศน์ตี้บ้านตี้จองเนี่ย ศรัทธาญาติโยม มันเป๋นธรรมมังคละลอ ของปื๊นเมืองล้านนาบ้านเฮา ศรัทธาญาติโยม เฮาไปเตศน์ตี้บ้านตี้จอง แต่ว่าอาตมาภาพก็ไปเตศน์บ้านห้วยนี่ ศรัทธาญาติโยม ลุกจากดอนจื้นไปอะ แม่อุ๊ยนั้นเปิ้นก็จะเอาอาตมาติ๊กๆ อะ อาตมาภาพก็เลย อ้อ ฉันเพลในรถ ฉันเส้นหมี่ในรถก็ไปเตศน์เปิ้น หลังจากนั้นก็มาวัดอย่างตี้อาตมาภาพว่าแต่เจ๊าตะกี้อะ ตี้ก่อนเข้ารายก๋าน ก็แล้วก็ไปปอพุทธมณฑลตี้บ้านโฮกเสือ ไปจ้วยก๋านจ้วยงานในฐานะผู้นำ ศรัทธาญาติโยม แต่ว่าเนี่ย ศรัทธาญาติโยม อาตมาภาพนั่งผ่อนะ โอ้ ผู้นำทุกตี้ทุกหมู่เหล่าในดอยหล่อนะ โอ้ ความฮ่วมมือกั๋นเน่อ บ่ว่าชมรมป้อหลวงบ้าน ชมรม อสม. ชมรมจ้างฟ้อน มาหลายบ้านล้านนาแต๊นะ ศรัทธาญาติโยม อันเนี้ยเปิ้นฮ้องว่าจุดรวมใจ๋ จุดรวมศาสนาพุทธของเฮา อันเนี้ยแหละ ศรัทธาญาติโยม หมู่เฮาเป๋นผู้นำตังหลายนะ เฮาเป๋นแบบอย่างหื้อกับลูกบ้านก็ โอ้ เปิ้นจะชื่นชอบ ศรัทธาญาติโยม ปากั๋นไปอย่างเอี้ย เป๋นบุญกุศล อย่างอาตมาภาพก่ำลังจะไปอู้ไปจ๋ากับกลุ่ม อสม. ในตำบลสันติสุข เฮายังบ่ได้แจ้งเปิ้นเตื้อ ส่วนป้อหลวงบ้านเนี่ยเฮาแจ้งไปแล้ว สท. เฮาแจ้งไปแล้วอะ ในตำบลสันติสุขอะ แต่ครั้งกลุ่ม อสม. เนาะ ศรัทธาญาติโยม จะประชุมวันพูก วันตี้ 17 น่ะ จะประชุมตี้วัดหนองเหียง 100 ป๋าย ก็ อสม. ทุกหมู่บ้าน เอา ก็จะได้อู้ได้จ๋าว่า เอา เฮามาร่วมบุญกั๋นเน่อ ก็จ้วยกั๋นไปจ้วยกั๋นมา อย่างตี้อาตมาภาพว่าเนี่ย ผูกมิตรไมตรีเหมือนน้อง ฮักกั๋นเหมือนปี้ ปรองดองเหมือนเครือญาตินะ ศรัทธาญาติโยม สิ่งเหล่านี้ถ้ามีแล้วกับตี้ไหน ศรัทธาญาติโยม มันจุ่มกั๋นนะ มันจุ่ม มันจุ่ม จุ่มว่ามันอยู่มีความสุข มีน้ำเย็น มี มัน โอ้ มันม่วน ศรัทธาญาติโยม อย่างธรรมพวกเนี้ย ศรัทธาญาติโยม ใผเอาไปเตศน์ตี้บ้านตี้จองเนี่ย มันเป๋นมังคละ ไล่เสนียดจังไรออกจากบ้านจากจอง ไล่โรคภัยไข้เจ็บออกจากบ้านจากจอง ดีบ่ดีฟังธรรมเมื่อเจ๊านี่หายกั๋นหลายคนโห ก็หายหยัง หายเจ็บแข้งเจ็บขา หายเจ็บแข้งขา แล้วจะได้มางานวันตี้ 22 เนี่ย กับศรัทธาญาติโยมเนาะ อาตมาภาพไล่พยาธิออก จะได้ปากั๋นมา ปากั๋นมา จะมาเมื่อเจ๊าก็ได้ มาเมื่อตอนก็ดี ศรัทธาญาติโยม มีงานทั้งวันเน่อ ศรัทธาญาติโยม มีงานทั้งวัน ตางดอยเต่านั่นก็เจ๊ปอ แม่นอง มณีวรรณเขาเปิ้นจะมาตั้งโรงทาน เปิ้นจะปากั๋นมาเดินขบวนแล้ว ตางดอยเต่าน่ะ บ้านน้อยอะ ศรัทธาญาติโยม นี่ อาตมาภาพมันมีเครือข่ายมันก็ลอ ตางป่าเมือด ตางแม่แก๊ดน้อย ตางไอ้บ้านสันอุ้มนะ สันอุ้มก็แม่ยอดเนี่ย เปิ้นก็ยังมา ตางไอ้ตี้นี่ ไอ้แม่ริม บ้านวังมุ่นเนาะ บ้านวังมุ่นก็แม่พินทูบหอม แม่น้อยเขาเนี่ย มันหลายตี้นะ ศรัทธาญาติโยม ตางบ้านโตนก็มีแหมทีมนึ่งเนี่ย บ้านโตนแม่วาง ตางบ้านห้วยน้ำขาว โอ้ หลายตี้ ศรัทธาญาติโยมก็มาอยู่กั๋นเนาะ ยิ่งหลายยิ่งม่วนกั๋นนะ ศรัทธาญาติโยมเนาะ อยู่เรารวมกั๋นเรามีความสุข อย่างว่า เนี่ย ศรัทธาญาติโยม โอ้ แม่เอ้ยว่าจะได้ จะมาก็เจิญเน่อ แม่เอ้ยสันทรายนะ อนุโมทนาสาธุเน่อ แม่บัว โอ้ ตางกี่แลป่าเป้าก็มี แม่บัวผัน มีป้อ เนี่ย ตางไอ้ปุ้น กี่แลเนาะ ศรัทธาญาติโยมเนาะ เปิ้นฮ้องว่าบ้านเนี่ย บ้านหนองหวาย ก็มีไอ้อัน โยมสุดา มีป้อเนี่ย เปิ้นก็จะมา ศรัทธาญาติโยม ตางบ่อขุนหวานเนาะ ตางบ้านบ่อขุนหวานเนาะ ศรัทธาญาติโยมก็มีโยมแจ่มจันทร์ ศรีล้อมเนี่ย โยมแจ่มจันทร์ ศรีล้อม โอ้ มันหลายตี้ละตี้เปิ้นส่งมาเนี่ย อนุโมทนาเนาะ ศรัทธาญาติโยมเนาะ โอ้ โยมแจ่มจันทร์ ศรีล้อม ก็จะนำทีมมาตางสันป่าตอง นำหั้นนำนี่ คนไทยจะหลายเหมือนกั๋นเนาะ ศรัทธาญาติโยม ฟัง มันจะจุกั๋นเน่อ คนเฒ่าเน่อ จุอาตมาบ่ได้นะ อู้เล่นไปนะ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นเอาธรรมเนี่ยไล่เสนียดจังไรออกจากตนตั๋ว ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาศรัทธา ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลาย ก๋านฟังธรรมเนี่ยมันเป๋นมงคลแต๊ๆ ศรัทธาญาติโยม ยิ่งฟังยิ่งทำยิ่งดี มันก็ยิ่งหื้อเฮามีความสุข ศรัทธาญาติโยม อาตมาภาพศรัทธาญาติโยม เวลาก็วันนี้ก็จะต้านอาจ๋ารย์วรรณชัยจะต่ออาตมาภาพในเวลา 6 โมงนะ ศรัทธาญาติโยม วันนี้อยู่มากับศรัทธาญาติโยมชั่วโมงป๋ายแล้วนี่ ชั่วโมงป๋ายแล้ว พอตังนอกนี่ก็แจ้งแล้วเน่อ ศรัทธาญาติโยม ตื่นๆ ลุกๆ ได้แล้วเน่อ ก่อนตี้จะเปิดสายนี่ ศรัทธาญาติโยม ขออนุโมทนากับป้อสมศักดิ์แม่ศรีเพญนะเน่อ ตี้ได้เป๋นเจ้าภาพธรรมมาตานไปหื้อกับป้อน้อยปันแม่เงินคณะ ให้อันเด็กชายชวิน ตานไปหื้อป้อเปิ้นป้อสัญชัย ชัยกวินเน่อ ก่อนตี้จะเปิดสายหื้อศรัทธาเวลา ถ้าเวลามันเหลือ โอ๊ย ฟั่งเปิดโทรนะฮะ ก่ำลังจะเล่าธรรมะอยู่นะ อ้าว เป๋นใผ อ้าว เจริญปอน เจ้า แม่บัวขาย บ้านหนองหัวจ๊าง ตำบลพระบาท อำเภอเมืองลำปางเจ้า แม่บัวผายกา เจ้า อ๋อ ฟังแล้วเป๋นจะใดแม่บัวผาย เอา ดีอกดีใจ๋ มาเน่อ สบายอกสบายใจ๋ มีความสุขดีเจ้า ฟังแล้วมีความสุขก็ดีใจ๋เน่อ เจ้า ลำปาง มันตรงกั๋น ตรงกั๋นเนาะ โอ้ อาจ๋ารย์เจ้า ว่า ว่าวันตี้ 22 กะวันพุธอาทิตย์ของอาจ๋ารย์สมชาติเจ้า บ่เป๋นหยัง ใก้น่ะก็ไปหั้นเน่อแม่เน่อ แม่ฟังอาตมาก็ดีใจ๋แล้วเน่อ โอ้ย ม่วนสุขอกสุขใจ๋ ถ้ามีโอกาสปี๋หน้าปี๋ในก็มาแอ่วนะแม่เนาะ มาหาเน่อ แม่บ่ได้ไปแอ่วแล้ว คนตี้อัน ไป แม่ไปแอ่วนะ บ้านโถงหัวจ๊าง มีลำเดียวกั๋นเดียวนะ เปิ้นเข้าโฮงบาลกั๋น โอ้ย ได้ฟังธรรมนี่หายละ ได้ฟังหายกั๋นหมดละ สบายละ เอ้า ตี้แม่ไปแอ่วก่อนนี่จะหายนี่ยากเด้อ ยินดีเน่อ เจ้า บุญรักษา เอ้า แม่บัวผาย ลำปาง เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม ครับผม โอ้ วันนี้จะเอาพระไปหื้อนะ วันนี้เหรอ เออ วันนี้ไปประชุมอยู่เหรอ วันนี้ไปประชุมอะ มาประชุมตี้ม่อนสมพอก่อครับ เออ จะไปนะกะ จะไปนะกะ ไปประชุมนะกะ อ๋อ ลงมาจะเอาพระไปหื้อเน่อ พระทันใจ๋นะ ครับ คือผมขึ้นไปอันก็ว่า เออ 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 ถ้าจะหื้อขึ้นไปก็แล้วแต่ป้อ บอกสะดวก เอาป้อสะดวกว่าเน่อ ครับ ครับ จะได้ก็เอิ้นหากำเน่อ ครับ ถ้าจะหื้อไปก็ป้อก็เอิ้นมา ได้หมด เพราะเดี๋ยวจะปิ๊กวัดอยู่แล้วล่ะเนาะ ครับ ครับ อนุโมทนาเน่อป้อเน่อ ปื๊ดทานปะกั๋นก็จะเอาโลดถวายเนาะ เออ เออ ปะก็จะหื้อลูกปี้โอนหื้อเนาะ เออ ได้ อนุโมทนาเน่อ ครับ เจริญปอน อ้อ เจริญปอน ป้อบุญธรรม เจริญปอน รีบกลับรีบโกยรีบเผารีบพาย เอ้า ถวายสายบัวจะเน่า นมัสการเจ้าท่านพระครูเจ้า แม่หยัง แจ้งตั๋วก่อน แม่ตั๊ก อยู่หลังกาดแม่สาว อำเภอแม่อายเจ้า ฟังธรรมอยู่เน่อเจ้า แม่หยังก่อ โอ้ มณีจักร แม่โสม จะเล่นแม่โสมบ่ได้ หยัง มันหายไปเมินแล้วเหรอ เจ้า ก็ฟังกู้ต๋นกู้องค์ กู้เตื้อกู้เจ้ากู้วันนะเจ้า ไปตางใดมาบ่าเดี่ยวฮะ เจ้า ไปตางใด อ๋อ วันนี้ก็ก่ำลังจะดาครัวใส่บาตรเจ้า อ๋อ อนุโมทนาเน่อ บุญร่วม เจ้า บุญร่วม เจ้า เจริญเจ้า เจริญปอน แม่จันโสม โอ้ อู้เถิงปาตี้หน่อยละ ลืมไปละฮะ ว่าเอาธรรมะว่าก่ำลังเปียมาเนี่ย ศรัทธาญาติโยม ปะโธ่ มันลืมไปฮะ อายุนักก็ธรรมดานะ ศรัทธาญาติโยม อาตมาภาพนี่สดไปหน่อย สดไปนิดหน่อยเน่อ เอาเวลาก็ใก้จะหมดแล้วนะ ศรัทธาญาติโยมเนาะ ก็บ่ต้องโทรแล้วเนาะ ศรัทธาญาติโยมเนาะ ก็เดี๋ยวป้อบุญธรรมได้ก็มื้อนึ่งก็จะโทรหาเน่อป้อเน่อ ถ้าว่าเอาพระไป 1,000 บาทในก๋านเนาะ ศรัทธาญาติโยมเนาะ อันนี้เวลา โอ้ 40 นาทีเหรอ เอา 40 นาทีละ 40 นาทีละ ศรัทธาญาติโยม 41 นาทีละ ตี 5 41 นาทีละ อันนี้ปิดเถิงใดเนาะ แล้วก็ปิดก่อน ปิดโทรศัพท์ตั๋วตี้เปิ้นโทรนี่ก่อน เอาไปสูนก่อน ศรัทธาญาติโยมเนาะ ปิดโทรศัพท์ตั๋วนี้ก่อน ปิดแล้ว เอา ศรัทธาญาติโยมเนาะ บ่ต้องโทรแล้วเน่อ อนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนตี้โทรมาเนาะ แม่บัวผายลำปาง ป้อบุญธรรม เขาตี้โทรมารอบสอง กับแม่จันทร์สม ตี้หลังกาดแม่สาว ศรัทธาญาติโยม จะเล่านิทานในพระไตรปิฎกชื่อว่าเทพธิดาข้าวตอก เนี่ย เวลาตี้เหลือนะ ได้รวดปั่นปอนเลยนะ เทพธิดาข้าวตอก ศรัทธาญาติโยม ณ หมู่บ้านแห่งหนึ่ง จื้อว่าหมู่บ้านกรุงราชคฤห์ มีแม่ญิงมีฐานะคนนึ่งจื้อ ฐานะตี้ยังบ่สู้ดีนัก เลี้ยงตั๋วเก่าแบบอัตภาพ โดยบ่มีความหลง บ่มีความฟุ่มเฟือยต๋ามกระแสต๋ามฤดูกาล ครั้งนึ่งเนี่ย เธอเนี่ยก็รับไปจ้างเฝ้าข้าวโพดข้าวสาลีต้านตังหลาย และเอาข้าวสาลีเนี่ยมาเลี้ยงชีวิตไปเป๋นวันๆ เอาข้าวตี้ปานนี้นะ ในตี้อยู่ตี้บ่าไก๋เมืองราชคฤห์นะ มีถ้ำแห่งนึ่งจื้อว่าถ้ำปิภิคูหา มีพระมหากัสสปะผู้เป๋นพระอรหันต์ได้บำเพ็ญเข้านิโรธสมาบัติอยู่ในถ้ำหั้น เป๋นเวลา 7 วัน เมื่อออกจากนิโรธแล้ว ท่านก็ตรวจดูว่า โอ้ วันนี้จะไปรับบิณฑบาตตี้ไหน ท่านมหากัสสปะองค์นี้ด้วยต๋าทิพย์ด้วยญาณทิพย์ ก็ได้ไปหันแม่ญิงคนตี้อาตมาภาพอู้ว่าเทพธิดาข้าวตอกเนี่ย ศรัทธาญาติโยม ท่านมหากัสสปะ ก็ได้ถืออาบัติและนุ่งผ้าเรียบร้อย ก็ไปเดินไปบิณฑบาตกับบ้านแม่นางคนนี้ ในขณะนั้น แม่ญิงคนนี้ก่ำลังคั่วข้าวตอกเสร็จใหม่ๆ เมื่อได้หันพระเถระมายืนอยู่ ก็เกิดความเลื่อมใสเกิดขึ้นอย่างแรงกล้า แล้วก็รำพึงในใจ๋ว่า โอ้ เป๋นบุญของเฮาแต๊หนอ เป๋นบุญของเฮาแต๊หนอ เฮาจะได้โอกาสทำบุญสุนตานแล้ว บางนะ แล้วก็ได้ถวาย ท่านตังหลาย ได้ถวายของตี้นางได้ทำไว้เนี่ย ถวายหื้อกับท่านพระคุณเจ้า ท่านตังหลาย ท่านพระคุณเจ้า ท่านมหากัสสปะ เปิ้นก็หื้อปอนเหมือนกับหมู่เฮาต้านตังหลายได้ใส่บาตรครูบาอาจ๋ารย์ต๋ามตี้เฮาได้นี้กั๋น หลังจากได้ถวายข้าวตอก แม่ญิงคนนี้ก็ระนึกเถิงของตานต้านตังหลาย ก็มีความร่าเริงบันเทิงใจ๋ เดินไปฮ้องเพลงไป ด้วยความสุขใจ๋อย่างยิ่ง ในระหว่างตี้นางเดินนั้นไปต้านตังหลาย โอ้ ก็เดชะดวง ก็มีงูพิษ โอ้ ตั๋วนึ่งนอนขวางเลื้อยมา นอนหั้น แล้วก็เลื้อยมาจากพรหม เลื้อยมาขวางหั้น นอนผึ่งแดดอยู่ เธอบ่ได้ตันสังเกตสังกา แต่ไปเหยียบเอางูนะ งูตกใจ๋ก็เลยแว้งกัด แม่ญิงคนตี้ใส่บาตรตะกี้ทนพิษบาดแผลบาดต๋าย ต๋ายอยู่ตรงนั้นต้านตังหลาย ด้วยอานุภาพของก๋านทำบุญสุนตานของแม่ญิงคนนี้ ก็ได้ไปเกิดอยู่บนสวรรค์จั๊นฟ้า ด้วยแค่ว่าตานข้าวตอกบ่ได้นะ ศรัทธาญาติโยม อันเนี้ยเป๋นบุญเป๋นกุศลตี้เฮาว่าก๋านตานเนี่ยเป๋นเรื่องตี้ทำหื้อเฮาเนี่ยได้จากร้ายน่ะก๋ายเป๋นดี บุญกุศลเนี่ยต้านตังหลายตี้จะก๊ำจุอุดหนุนเฮาเนี่ยไปตังหน้า เถิงวันเนี่ยเฮามีกิ๋นมีใจ๊ เฮาได้กิ๋น เฮาได้เงินเดือนมา เฮาก็ไปสร้างบุญสร้างกุศล อย่างวันตี้ 22 เนี่ย ศรัทธาญาติโยม โยมเจ๊มวยเขา โยมสมพรเขา ตลอดเถิงต้านผู้ฟังอาตมาภาพตี้ฟังในคลื่นสีขาวเนี่ย ตี้ว่างตังนี้ ถ้าว่างตังก้อยตังนี้ก็มาตังนี้ ถ้าก้อยตังปู๊นก็ไปตังปู๊น อาตมาภาพก็ยินดี ศรัทธาญาติโยม ไปลำปางก็ได้ มาตังนี้ก็ดี ก็แล้วแต่ศรัทธาญาติโยมใก้ไหน เอาก็ไปเอาบุญหั้น สร้างบุญสร้างบารมี นิทานนี้อาตมาภาพบอกหื้อศรัทธาญาติโยมเนี่ย ว่าบุญนั้นเป๋นพาหนะตี้จะนำพาเฮาเนี่ย พาสัตว์ในโลกหน้า และบุญนั้นยังฮักษาผู้ตี้ทำและบ่หื้อตกไปในอบายอีกด้วย อันนึ่งเหมือนว่าถ้าเฮาฮู้จักประมาณจะย่อมจะทำหื้อคนอื่นเนี่ยได้รับความเดือดร้อนเนี่ย เสื่อมเสียนั้นน่ะ ตี้เฮาอะมีความประมาณ เฮาบ่หื้อใผเดือดร้อนใผ อย่างศรัทธาญาติโยมจะมากิ๋นมาตานมากับอาตมาภาพเนี่ย บ่หื้อเดือดร้อนใผ มันเป๋นพาหนะตี้หื้อเฮาเนี่ยได้ไปเกิดตี้ดี และจะเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนเฮาในวันภายภาคหน้าต้านตังหลาย เพราะฉะนั้นโอกาสนี้อาตมาภาพก็เลยเจิญจวนศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพเน่อ อยู่ใก้อยู่ไก๋บ่ได้มาก็เป๋นหยัง ยกมือ 10 นิ้ว ได้บุญกุศลเหมือนกั๋นกู้คู่กู้คน ศรัทธาญาติโยม วันตี้ 22 อาตมาภาพก็คงจะได้รับความเมตตาจากต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน เอาละศรัทธาญาติโยมเน่อ อาตมาภาพขอจะล่ำลาศรัทธาญาติโยม ติ๊ดหน้าคงจะบ่ได้มาเน่อ ศรัทธาญาติโยม ไปติ๊ดหน้อยปู้นจะมากล่าวขอบคุณศรัทธาเนาะ ติ๊ดหน้านี้อาจจะเหนื่อยกับก๋านกับงานเนาะ ศรัทธาญาติโยม ติ๊ดนี้ขอลาศรัทธาญาติโยม วันตี้ 22 ปะกั๋นตี้วัดหนองเหียงเน่อ ศรัทธาใก้เคียงนี้เน่อ ทุกท่านทุกคน ไก๋ก็ดี มากั๋นหลายๆ มากั๋นนักๆ ก็กึ๊ดเถิงตี้วัดหนองเหียงเน่อ มาแอ่วตี้วัดหนองเหียง ขอบคุณโยมทุกท่านทุกคนตี้จะปากั๋นมาในวันตี้ 22 อนุโมทนาสาธุ ตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพเน่อ แม่ศรีเพ็ญ ป้อสมศักดิ์เน่อ ตั้งอกตั้งใจ๋เอาปอนน้ำตวย เอาปอนธรรมตวยเน่อ ทุกคนเอาปอนฮ่วมกั๋นเน่อ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิโชติระโส ยะถา เอวัง โหนตุ ตีระ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิธีอันวิเศษ เหตุนั้นก็หมายมีศรัทธาต้านผู้ฟัง ในรายการมรดกธรรมกำเมืองในละเจ๊าของวันอาทิตย์วันนี้ ก็ได้ปากั๋นได้ฟังน้ำฟังธรรม และได้เป๋นเจ้าภาพอันหมายมีป้อสมศักดิ์ แม่เพ็ญเป๋นเก๊าเป๋นประธาน พร้อมด้วยนายอเนก ชัยกวิน ได้มาปู๋จาเอาพระธรรมเตสนาผูกนี้ เปื้อจะเตสน์เตสนาอุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงิน และป้อสอนชัย ชัยกวินก็ดี หื้อนั้นได้ฮับได้กิ๋นได้ป๊นจากตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงตี้สุขเตี้ยงแต๊ดีๆ อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อนิทัสสิโต เปตะนะ ปูชา จะ กะตา อุตตะรา ปะรัญจะ ภิกขุมะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ อะกันติ จายะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สินุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัฑฒัง จะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง